비가 서울의 거리를 적시던 그날 밤, 나는 룸메이트의 문을 두드렸다. 그의 차가운 시선이 문틈으로 스며들었고, 내 손에 쥔 작은 햄스터가 떨리는 심장 소리를 내고 있었다. 이 녀석을 내게 주고 싶어. 그 한마디가 우리의 세상을 뒤집을 줄은 그 순간 아무도 몰랐다. 그날 나는 이지훈이었다. 23살. 서울의 작은 아파트에서 공대생으로 버티며 사는 평범한 녀석. 가족은 시골에 남아 있었고, 나는 도시의 고독을 껴안고 살아왔다. 대학 입학 후 비용을 아끼기 위해 룸메이트를 구했고, 그게 바로 강민호였다. 24. 법대생. 그는 처음부터 차가웠다. 인사조차 제대로 하지 않고 방문을 닫아버리는 타입. 그의 방에서는 항상 책장 넘기는 소리와 키보드 두드리는 소리만 새어나왔다. 나는 그를 얼음 왕자라고 속으로 불렀다. 왜냐하면 그의 미소는 영원히 얼어붙어 있었으니까. 하지만 그 비 오는 밤, 나는 포기할 수 없었다. 캠퍼스 근처 펫숍에서 우연히 본 그 작은 햄스터가 내 마음을 흔들었다. 털이 하얀 녀석은 우리처럼 작은 우리 속에 갇혀 외로워 보였다. 이 녀석이 내게 필요할지도 몰라. 나는 그렇게 생각하며 문을 두드렸다. 민호의 문이 열리자 그의 눈동자가 살짝 커졌다. 뭐야? 이게 그의 목소리는 여전했다. 차갑고 날카로웠다. 하지만 나는 주저하지 않고 녀석을 내밀었다. 이름은 스노볼이야. 내가 돌봐줄래? 나 혼자서는. 외로워서. 그 말에 그의 표정이 미세하게 일그러졌다. 그는 아무 말 없이 문을 닫았지만 다음 날 아침 그의 방에서 작은 움직임이 들려왔다. 스노볼이 우리를 연결한 첫 번째 실마리였다. 시간이 흘렀다. 처음 한 달은 여전했다. 우리는 서로를 피했다. 아침에 부엌에서 마주치면 고개만 살짝 숙이고 지나쳤다. 민호는 여전히 그의 세계에 갇혀 있었다. 법대생의 삶은 혹독했다. 밤늦게까지 도서관에 머물다 오는 그는 피곤한 얼굴로 문을 열고 들어와서는 바로 방으로 사라졌다. 나는 그를 보며 속으로 물었다. 저 사람은 왜 그렇게 외로워 보일까? 내 삶도 만만치 않았다. 공대 실험실에서 밤을 새우고 친구들과의 모임도 점점 줄어들었다. 하지만 스노볼 덕분에 우리는 조금씩 대화를 나누기 시작했다. 어느 토요일 아침, 부엌에서 커피를 타고 있는데 민호가 나왔다. 그의 손에 스노볼의 작은 우리를 들고 있었다. 이 녀석. 물을 안 마시네. 그의 목소리가 낮게 울렸다. 나는 놀라서 돌아봤다. 그게 처음이었다. 그가 먼저 말을 건 적이. 그럴 때가 있어. 스트레스 받으면 그렇게 해. 내가 봐줄게. 우리는 함께 우리를 열고 물병을 청소했다. 그의 손가락이 스노볼의 등을 쓰다듬는 모습이 이상하게 따뜻해 보였다. 그날 우리는 처음으로 제대로 이야기를 나눴다. 왜 법대야? 내가 물었다. 그는 잠시 멈칫하더니 가족 기대 때문이야. 아버지가 변호사시니까. 그의 눈에 스치던 그림자가 내 가슴을 아프게 했다. 나도 비슷했다. 시골에서 올라온 나는
성공이라는 무거운 짐을 지고 살았다. 그 후로 스노볼은 우리의 달이었다. 매일 저녁 우리는 녀석에 먹이를 주고 우리를 청소하며 시간을 보냈다. 민호의 차가운 껍데기가 조금씩 녹아내리는 게 느껴졌다. 그는 가끔 법대의 스트레스를 털어놓았다. 시험 기간 되면 세상이 무너지는 기분이야. 그의 목소리가 떨릴 때 나는 그냥 들어주었다. 내 이야기도 흘러나왔다. 나도 공대 생활 힘들어. 실험이 실패할 때마다 내가 무능한 놈 같아. 우리는 서로를 비웃지 않았다. 오히려 고개를 끄덕였다. 그 공감이 우리 사이에 작은 불씨를 피웠다. 하지만 깊어질수록 두려움도 커졌다. 나는 민호를 볼 때마다 가슴이 뛰었다. 그의 미소가, 드물게 피어나는 그 미소가 내 마음을 사로잡았다. 이게 뭐지? 친구 이상의 감정. 나는 혼란스러웠다. 한국에서 이런 감정을 인정하는 건 쉽지 않았다. 사회의 시선, 가족의 기대, 모든 게 무거웠다. 민호도 마찬가지였다. 어느 날 밤, 스노볼이 아프다는 소리를 듣고 우리는 함께 동물병원에 갔다. 서울의 거리를 걸으며 그의 어깨가 내게 스쳤다. 그 순간 전기가 통한 듯했다. 병원에서 돌아오는 길, 비가 다시 내렸다. 우산 하나를 쓰고 우리는 가까이 붙어 걸었다. 지훈아, 고마워. 내가 없었으면 그의 말이 끊겼다. 나는 그의 손을 잡고 싶었지만 참았다. 아직은. 시간은 무자비했다. 가을이 깊어지며 잎사귀가 떨어지듯 우리의 감정도 떨어져 나갔다. 민호의 가족이 서울로 왔다. 그의 아버지, 엄격한 변호사. 저녁 식사 자리에서 아버지는 결혼 생각은 해? 라고 물었다. 민호의 얼굴이 창백해졌다. 아직 그는 그렇게 대답했지만 눈빛이 흔들렸다. 그날 밤 그는 술에 취해 돌아왔다. 나는 정상적이지 않아 문득 터져나온 말. 나는 그의 등을 토닥였다. 무슨 소리야? 너는 충분히 멋져. 하지만 그는 울었다. 처음으로 그의 눈물이 내 어깨를 적셨다. 그 순간 나는 알았다. 우리 둘 다 같은 고독을 안고 있었다. LGBT라는 단어가 우리 사이에 스멀스멀 피어올랐다. 하지만 아직 입 밖으로 꺼낼 수 없었다. 겨울이 왔다. 스노볼은 회복되었지만 우리의 마음은 여전히 추웠다. 크리스마스 이브. 나는 용기를 냈다. 민호야, 산책 갈래? 우리는 한강변을 걸었다. 눈이 소복이 쌓인 길. 랜턴 불빛이 반짝였다. 너와 함께 있으면 세상이 덜 외로워. 내가 말했다. 그는 멈춰서서 나를 봤다. 그의 눈에 불꽃이 타오르는 듯했다. 지훈아. 나도. 우리의 손이 스쳤다. 그날 우리는 키스했다. 차가운 공기 속에서 따뜻한 입술이 맞닿았다. 그것이 우리의 시작이었다. 하지만 그 키스는 동시에 끝의 예고였다. 왜냐하면
사랑은 항상 시련을 동반하니까. 봄이 오기 전 우리는 비밀스러운 연인이 되었다. 낮에는 룸메이트, 밤에는 서로의 품. 민호의 방에서 우리는 속삭였다. 이게 괜찮을까? 그의 불안이 내 가슴을 찔렀다. 괜찮아. 우리가 함께라면 나는 그렇게 달랬지만 내 안에도 두려움이 있었다. 대학 캠퍼스에서 친구들이 여친 생겼어? 라고 물을 때마다 나는 웃으며 피했다. 한국 사회의 보수적인 시선이 우리를 옥죄었다. 하지만 그럼에도 우리는 행복했다. 스노볼은 우리의 증인이었다. 녀석이 우리 다리를 오르내릴 때 우리는 웃었다. 이 녀석이 우리를 축복하는 것 같아. 그러나 시련은 빨리 왔다. 민호의 법대 친구들이 파티를 열었다. 그는 갈 수밖에 없었다. 나 혼자 갈게, 그는 말했다. 하지만 나는 불안했다. 파티에서 술기운에 누군가의 농담이 터졌다. 민호, 너 게이 아니야? 웃음소리가 터지며 그의 얼굴이 굳었다. 집에 돌아온 그는 창백했다. 그놈들. 그냥 장난이야. 하지만 그의 목소리가 떨렸다. 나는 그를 안았다. 너는 너야. 그게 전부야. 그날 밤 우리는 더 깊이 대화했다. 그의 과거가 흘러나왔다. 고등학교 때 처음 사랑했던 소년. 하지만 가족의 압박에 그는 그 감정을 묻었다. 나는 숨기고 살아야 했어. 그의 고백이 내 눈물을 불렀다. 나는 내 이야기를 꺼냈다. 나도 몰랐어. 너 만나기 전까지 우리는 서로를 통해 깨달았다. 사랑이 성별을 초월한다는 걸. 하지만 그 깨달음은 고통을 동반했다. 가족에게 말할 용기가 없었다. 민호의 아버지는 동성애를 병이라고 불렀다. 내 부모님도 시골 마을에서 그런 이야기를 들으면 충격받을 터였다. 우리는 정상적인 삶을 연기하며 살았다. 낮에는 강의실, 밤에는 서로의 품. 하지만 그 연기가 우리를 지치게 했다. 여름이 다가왔다. 더위가 서울을 휘감을 무렵 나는 인턴십을 제안받았다. 지방회사. 가봐. 기회잖아. 민호가 말했다. 하지만 그의 눈에 슬픔이 스쳤다. 너 없이 어떻게 해? 나는 물었다. 그는 웃었다. 스노볼이 있으니까. 하지만 그 이별은 우리를 시험했다. 기차역에서 우리는 포옹했다. 돌아올게 내가 약속했다. 하지만 한 달이 지나자 전화가 뜸해졌다. 그는 바빴다. 시험 기간. 나는 외로움에 새로운 도시에서 친구를 사귀려 애썼다. 하지만 누구도 민호를 대신할 수 없었다. 어느 날 그의 메시지가 왔다. 지훈아, 나 포기할 것 같아. 법대 탈락이기. 나는 바로 기차를 탔다. 서울로 달려가 그의 방문을 두드렸다. 그는 책상에 엎드려 울고 있었다. 너 없인 못 버텨. 나는 그를 안고 함께 공부했다. 밤새워
그 시간 동안 우리는 다시 연결되었다. 우리는 강해질 수 있어, 내가 말했다. 그는 고개를 끄덕였다. 그 여름, 우리는 성장했다. 사랑이 고난을 이긴다는 걸 배웠다. 가을 학기가 시작되며 우리는 더 대담해졌다. 캠퍼스 카페에서 손을 잡았다. 처음으로, 공개적으로. 친구들의 시선이 따가웠지만 우리는 웃었다. 이게 우리야. 민호가 속삭였다. 스노볼도 컸다. 녀석의 작은 발이 우리 손을 밟을 때 우리는 미래를 꿈꿨다. 함께 사는 집, 가족처럼. 하지만 현실은 잔인했다. 민호의 아버지가 다시 방문했다. 이번엔 결혼 상대를 소개해줄게 라고. 민호는 거절했다. 아버지, 저는 제 삶을 살고 싶어요. 폭풍이 터졌다. 아버지는 넌 미쳤어 라고 소리쳤고 집을 나갔다. 그 충돌 후 민호는 무너졌다. 나는 가족을 잃을지도 몰라. 그는 말했다. 나는 그의 손을 잡았다. 아니, 우리는 가족이야. 그 말에 그는 울었다. 우리는 함께 상담소를 찾았다. LGBT 지원단체. 서울의 작은 센터에서 우리는 비슷한 사람들을 만났다. 그곳에서 우리는 용기를 얻었다. 너희처럼 사는 사람들이 많아. 상담사가 말했다. 그 만남이 우리의 시야를 넓혔다. 고립된 게 아니라는 걸 깨달았다. 겨울이 다시 왔다. 이번엔 눈보라가 아니었다. 따뜻한 눈. 우리는 한강에서 스케이트를 탔다. 미끄러지는 발걸음처럼 우리의 사랑도 불안정했지만 서로를 잡아주었다. 앞으로 어떻게 할까? 내가 물었다. 민호가 대답했다. 함께라면 뭐든 할 수 있어. 그날 우리는 약속했다. 졸업 후 함께 살자. 스노볼과 셋이서. 하지만 운명은 예측 불가였다. 봄에 나는 취업 제안을 받았다. 서울에. 민호도 법대 졸업. 하지만 그의 꿈은 변호사가 아니라 인권 변호사였다. LGBT 권리를 위해 싸우고 싶어. 그의 눈이 빛났다. 나는 자랑스러웠다. 나도 도울게. 우리는 계획을 세웠다. 작은 아파트. 함께. 여름의 끝자락. 우리는 이사했다. 작은 원룸. 하지만 우리 거였다. 스노볼에 새 우리를 설치하며 우리는 웃었다. 이제 진짜 시작이야. 민호가 말했다. 직장 생활이 시작되었다. 나는 엔지니어로, 그는 인턴 변호사로. 바쁜 일상 속에서 우리는 서로를 그리워했다. 퇴근 후 포옹하는 순간이 가장 소중했다. 오늘 어땠어? 매일의 질문. 그 대화가 우리의 유대였다. 하지만 사회의 벽은 높았다. 회사 동료가 남친 있어? 라고 물을 때 나는 아니, 룸메이트랑 살아 라고 둘러댔다. 민호도 마찬가지. 그의 사무실에서 동성애 농담이 오갈 때 그는 침묵했다.
언젠가 말할게 그는 약속했지만 두려움이 컸다. 어느 날 뉴스가 터졌다. 한국에서 동성결혼 합법화 논의. 우리는 TV를 보며 손을 꼭 쥐었다. 언젠가 우리 차례일까 희망이 싹 텄다. 가을에 민호의 첫 사건이 왔다. LGBT 차별 소송. 그는 밤새워 준비했다. 이건 내 싸움이야. 그의 열정이 나를 감동시켰다. 법정 날, 나는 뒤에서 지켜봤다. 그의 목소리가 떨렸지만 강했다. 인간의 존엄은 사랑의 형태로 구분되지 않습니다. 판사가 고개를 끄덕일 때 내 눈물이 흘렀다. 승소. 집에 돌아온 그는 나를 안고 울었다. 할 수 있었어. 너 덕분에. 그 승리가 우리를 변화시켰다. 우리는 블로그를 열었다. 익명으로 우리의 이야기를 공유했다. 차가운 룸메이트에게 준 작은 마우스라는 제목으로 독자들이 댓글을 달았다. 감사해요. 용기 줘요. 그 피드백이 우리의 상처를 치유했다. 스노볼은 여전했다. 이제 늙어가던 녀석이 우리를 지켜봤다. 겨울 크리스마스. 우리는 여행을 갔다. 제주도로. 바다를 보며 우리는 미래를 이야기했다. 아이를 어떻게 할까? 입양. 아니면 그냥 우리 둘. 우리가 충분해. 민호가 말했다. 그 여행에서 우리는 더 가까워졌다. 자연 속에서 사회의 시선 없이. 하지만 시련은 끝나지 않았다. 내 가족이 서울로 왔다. 어머니가 결혼할 때 됐어 라고. 나는 솔직히 말했다. 엄마, 저는 남자를 사랑해요. 침묵이 흘렀다. 어머니의 눈물이. 그런 거야. 아버지는 화를 냈다. 이게 무슨 소리냐. 나는 민호의 손을 잡고 서 있었다. 이 사람이 제 가족입니다. 그날 우리는 쫓겨났다. 하지만 집으로 돌아오며 민호가 말했다. 괜찮아. 우리는 이겼어. 그 후 가족과의 화해가 시작되었다. 편지로, 전화로. 어머니가 먼저 연락했다. 미안해. 내 행복이 제일이야. 눈물이 났다. 민호의 가족도 서서히 변했다. 그의 아버지가 소송 기사를 보고 연락했다. 내가 그런 일을 하다니. 처음엔 비난이었지만 대화가 이어졌다. 아버지, 저는 행복해요. 시간이 흘러 봄이 다시 왔다. 우리는 세 번째 기념일을 맞았다. 스노볼이 떠난 후 우리는 녀석의 사진을 보며 추억했다. 고마워. 작은 친구. 그 상실이 오히려 우리를 강하게 만들었다. 이제 우리는 공개적으로 살았다. 친구 모임에서 손잡고, 회사에서 자랑스럽게. 여름에 큰 변화가 왔다. 동성 결혼 법안 통과 소식. 우리는 거리로 나섰다. 시위대 속에서 플래카드를 들었다. 사랑은 평등하다. 민호의 연설이 내 가슴을 울렸다. 우리는 숨기지 않을 거예요. 이 사회를 바꿀 거예요.
가을에 우리는 결혼했다. 작은 예식장, 가까운 친구들과 가족. 반지가 손가락에 끼워질 때 눈물이 흘렀다. 영원히 함께 우리의 서약. 결혼 후 삶은 달콤 쌉싸름했다. 우리는 작은 집에서 살았다. 민호의 인권 변호사 경력이 쌓이며 그는 유명해졌다. 인터뷰에서 그는 우리의 이야기를 털어놓았다. 제 룸메이트가 준 작은 마우스가 제 마음을 열었어요. 청중이 박수를 쳤다. 나는 그의 뒤에서 지지했다. 내 직장 생활도 안정되었다. 엔지니어로서 프로젝트를 성공시켰다. 내 덕분이야. 퇴근 후 우리는 그렇게 말했다. 하지만 행복 속에 그림자가 드리웠다. 민호의 건강이 나빠졌다. 스트레스 때문. 밤에 악몽을 꾸며 깨는 그는 포기하고 싶어 라고 중얼거렸다. 나는 그를 안고 함께 상담을 받았다. 너는 영웅이야. 내가 말했다. 그는 웃었다. 너와 함께라면 싸울 수 있어. 겨울에 우리는 해외여행을 계획했다. 유럽으로. 파리에서 에펠탑 아래 키스했다. 여기선 자유로워. 하지만 돌아와. 현실이 기다렸다. 반대 시위가 일어났다. 동성결혼 반대자들. 민호의 사무실에 위협 전화. 조심해. 나는 걱정했다. 그는 고집을 부렸다. 도망칠 수 없어. 봄에 위기가 왔다. 그의 사건 중 하나. 실패했다. 클라이언트가 패소. 그는 무너졌다. 내가 무능해. 술에 취해. 거리를 방황했다. 내가 찾았을 때 비에 젖은 그의 모습이 가슴 아팠다. 집으로 데려가 따뜻한 물로 씻겼다. 너는 포기하지 마. 그날 우리는 다시 태어났다. 함께 쓰는 일기장. 매일의 감정을 적었다. 그게 우리의 치유였다. 여름 휴가. 우리는 시골로 갔다. 내 고향. 부모님 집. 이제 그들은 우리를 받아들였다. 어머니가 민호에게 요리를 대접했다. 잘 먹어라. 아버지가 어색하게 등을 두드렸다. 그 화목함이 눈물을 자아냈다. 가족이야. 민호가 속삭였다. 가을에 우리는 새 생명을 맞이했다. 입양. 작은 소년. 이름은 호프. 그의 작은 손이 우리를 잡을 때 세상이 밝아졌다. 아빠들, 그가 부르는 소리가 우리의 기적이었다. 육아의 고단함 속에서 우리는 더 강해졌다. 밤에 호프가 울 때 민호가 재우고 내가 노래 불렀다. 겨울 크리스마스. 가족 모임. 호프가 선물을 풀며 웃었다. 메리 크리스마스. 우리의 집은 따뜻했다. 스노볼의 사진이 벽에 걸려 우리를 지켜봤다. 시간은 빠르게 흘렀다. 호프가 5살이 되었다. 우리는 그의 교육을 생각했다. LGBT 가정에서 자라는 게 괜찮을까? 불안이 스쳤다. 하지만 학교 선생님이 말했다. 사랑이 핵심이에요. 호프는 밝았다. 친구들과 놀며
두 아빠가 최고라고 자랑했다. 민호의 경력은 절정에 달했다. 그는 책을 썼다. 숨겨진 사랑의 이야기. 베스트셀러. 서점 행사에서 팬들이 줄을 섰다. 당신 이야기 덕분에 용기 냈어요. 그 말들이 그의 상처를 아물게 했다. 나는 그의 매니저처럼 따라다녔다. 자랑스러워. 퇴근 후 와인 한 잔. 하지만 도전은 계속되었다. 미디어에서 논란이 일었다. 동성 부모는 아이에게 해로워. 기사. 우리는 인터뷰를 했다. 사랑은 형태가 아니에요. 우리의 목소리가 변화를 불렀다. 지지자들이 늘었다. 봄에 호프의 학교 행사. 그는 무대에 섰다. 그림 그리기. 제 가족, 세 아이와 두 아빠. 관객이 울었다. 그날 우리는 학교에서 영웅이 되었다. 여름 휴가. 바다로. 호프가 모래성을 쌓으며 아빠, 사랑해. 그 말이 우리의 모든 피로를 씻었다. 민호와 나는 손잡고 걸었다. 우리가 해냈어. 가을에 새로운 사건. 민호가 대형 소송을 맡았다. 국가 차원의 차별금지법. 밤새워 준비. 나는 호프를 돌보며 그를 응원했다. 법정에서 그의 연설이 역사에 남았다. 평등은 권리가 아니에요. 인간성입니다. 승소. 전국 뉴스. 겨울에 우리는 상을 받았다. 인권활동가상. 연설대에서 민호가 말했다. 작은 마우스가 시작이었어요. 그리고 사랑이 이어졌습니다. 청중이 일어나 박수쳤다. 집으로 돌아와 호프가 안겼다. 아빠 멋져. 10살이 된 호프는 호기심 많았다. 아빠들, 어떻게 만났어? 물었다. 우리는 이야기를 들려주었다. 작은 햄스터 덕분이야. 그는 웃었다. 나도 동물 키울래. 우리는 새 강아지를 데려왔다. 이름 스노이. 가족이 커졌다. 민호의 책이 영화화되었다. 드라마. 우리는 조언자. 촬영장에서 배우들이 물었다. 진짜 이야기예요. 우리는 고개 끄덕였다. 개봉 후 히트. 젊은이들이 극장에서 울었다. 나도 용기 낼게요. 하지만 개인적 고난. 내 건강 문제. 과로로 쓰러졌다. 병원에서 민호가 손을 잡았다. 쉬어. 내가 있으니까. 그는 직장을 쉬고 나를 돌봤다. 호프도 간호사처럼 물을 가져왔다. 그 사랑이 나를 일으켰다. 봄에 회복. 우리는 산책로를 걸었다. 인생은 마라톤이야. 민호가 말했다. 나는 동의했다. 여름에 호프의 첫 연애. 소녀 친구. 우리는 조언했다. 솔직하게 사랑해. 그는 부끄러워했다. 하지만 배웠다. 우리로부터. 가을에 대형 컨퍼런스. 민호가 키노트 스피커. 전 세계 LGBT 리더들.
그의 메시지, 연결은 작은 것에서 시작됩니다. 박수갈채. 겨울에. 가족 여행. 해외. 호프가 눈을 보며 소리쳤다. 신기해. 우리의 웃음소리가 세상을 채웠다. 호프가 10대가 되었다. 반항기. 왜 나만 그래? 소리쳤다. 학교 괴롭힘. 동성 부모라서 가슴이 찢어졌다. 우리는 상담. 너는 특별해. 호프가 울었다. 미워. 민호와 나는 밤을 새웠다. 우리의 탓인가? 자책. 하지만 우리는 싸웠다. 학교의 항해. 변화. 교사가 사과했다. 호프는 용서했다. 아빠들 덕분이야. 봄에. 호프의 생일. 파티. 친구들이 왔다. 집 멋져. 그는 자랑스러워했다. 여름 캠프. 호프가 갔다. 돌아와. 세상 넓어 변화된 눈빛. 가을에. 대학 입시. 호프가 예술가. 변화시키고 싶어 우리는 지지했다. 겨울에. 졸업. 호프의 연설. 가족 사랑이 제 힘, 눈물. 호프가 대학생이 되었다. 우리는 빈둥거렸다. 이제 우리 둘이네. 민호가 웃었다. 여행 다녔다. 세계를. 민호의 은퇴. 책 쓰기. 회고록. 마우스에서 시작된 사랑. 내 은퇴. 컨설턴트. 자유. 호프의 결혼. 그의 파트너. 젊은 예술가. 축하해. 우리는 울었다. 늙은 나날. 스노이도 떠났다. 하지만 추억은 남았다. 마지막 겨울. 병상에서. 민호가 손을 잡았다. 고마워. 지훈아. 내가 내 마음을 열었어. 나도. 영원히. 그의 눈이 감겼다. 하지만 그의 미소는 남았다. 작은 마우스가 연결한 우리의 사랑. 영원한